안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 경기도 연천 현장을 소개해 드리려고 합니다. 오늘 현장은 썬룸에 시공된 현장입니다. 외부에서 볼 땐 바다 앞에 위치한 고급 펜션 느낌이 물씬 풍깁니다. 실내는 너무나 화사하고 썬룸 공간이 아닌 휴양지처럼 보이기도 합니다. 시원함과 따뜻함을 동시에 느낄 수 있는 공간 같습니다. 자연이 주는 고요함 속에 차 한 잔의 여유를 가지면 너무나 좋을 공간 같습니다. 오늘 연천 현장에 들어간 제품은 이태리 노르디카 제품 로셀라 R1입니다. 주물벽난로 기반 이태리 특유의 고급스러운 아이보리 컬러 도자기로 마감된 제품이며 외관상 크기보다 실내 화실이 넓고 화력 또한 순식간에 온기로 가득 채워줄 수 있는 8.5kW 제품입니다. 썬룸 공간에서는 한겨울에도 점화 이후에 금방 실내가 따뜻해지는 걸 느끼실 수 있습니다. 로셀라 R1 제품은 노르디카 제품 중에서도 판매량이 많은 제품입니다. 대부분 주물벽난로라고 하면 고화력의 투박한 디자인을 많이 생각하십니다. 하지만 노르디카 제품들은 주물의 장점을 살리며 앤틱함을 더해 디자인까지 신경 쓰며 화력, 디자인 두 가지를 한 번에 만족시킬 수 있는 제품입니다. 상부에는 냄비나 주전자를 올려 조리가 가능하며 고구마나 감자를 쿠킹 오일에 싸서 올리시면 빠른 시간 내에 조리가 완성됩니다. 이 부분에 많은 분들이 굉장히 만족해 하십니다. 자리 차지를 많이 하지 않고 철판 벽난로보다 더욱더 좋은 화력을 가지고 있으며 디자인 또한 썬룸에 위치한 가구처럼 한자리에 자리 잡고 있습니다. 스탠드 에어컨과 벽난로가 나란히 있으니 한여름의 무더위, 한겨울에 강추위가 와도 전혀 두렵지 않을 것 같습니다. 추위와 더위 걱정 없이 지낼 수 있다 보니 거실에 있어야 할 TV도 썬룸 공간에 같이 자리하고 있습니다. 한결같이 그 자리에서 한겨울 가족분들의 추위를 따뜻함으로 막아줄 스프라 벽난로이기에 너무 행복합니다. 로셀라 R1 현장 잘 보셨나요? 스프라는 수많은 설치 현장을 매번 처음 시공하는 마음으로 꼼꼼하고 견고하게 시공하고 있습니다. 믿고 맡겨주신 만큼 그 이상의 따뜻함으로 보답하겠습니다. 새로 시작되는 전원주택 생활에 스프라가 언제나 함께하겠습니다. 스프라는 생각합니다. 고객님의 삶에서 안전하고 따뜻한 삶의 온기와 가치를